สวัสดีค่ะ หลังจากที่เฮากินข้าวแล้วเนาะ ลุยต่อ ไปแล้ว สวัสดีครับผม ต่อกัน EP 2 ครับผม หลังจากกินข้าวเที่ยงแล้วเนาะ จ้ะ ลุยกันอีกพี่น้อง นี่ก็คือสวนของ EP แรก แม่นค่ะ หลายเติบอยู่ ไป ไป ลุยกัน EP 2 ครับผม สิหลายส่ำใด เต็มคุเลยเนาะ เอาเต็มคุเลยบ่มี แม่น อ๋อ ไปค่ะ ห้วยใหญ่ ไอ้คนว่าจังใด ง่ายบ่ ก็คือแต่ก่อนดินแห้งเนาะ แม่น ห้วยใหญ่สิมีอยู่หลาย ว่าง ก็สิบ่เลิก หมู่บ้านเมื่อก่อนนี่ เมื่อก่อนฝนตก แม่น ขุดง่าย ขุดยาก แต่ว่าเอาได้ เอาได้หลาย แบบว่าฮูหนึ่ง ฮูหนึ่ง มันสิลงเลิก แม่น เก่า ใช่ ก็ขุดง่ายเด้ ดินปนทรายหน่อยเนาะ ขุดง่าย อันเดีเห็นแล้วจ้ะ อยู่เดียวนะ ฮูใหญ่ๆ โอ้โห สองตัวข้างล่าง ลงไปอีก ลงไปอีก ขึ้นมา ยัง เอาอีก ขุดจึกเลย อันนี้อยู่สอง ส่วนหลายเห็นบ่เกินห้าหน่อยเนาะ สาม บ่เกินห้า สาม สามบ่ มื้อนี้หลายบ่เกินห้าโต หกโต สาม คนนี้สาม งานสามโต ไป ถมเนาะ ไป สองฮู ฮูหนึ่งหรือสอง โอ้ย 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 สอง โอ้ย กระโดด ตก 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 อันสองฮูเด้อค่ะนี่ มาลุ้นนำกัน สองฮู เปียกนิดจักหน่อย อาจสิลายหูลายตา ใช่ อันนี้ปล่อยๆ อันนี้ อยู่ เอาดูเห็นที่ตัว โอ้ย ดี ดี โอ้ย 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 โอ้ อยู่ลึกเติบ หนึ่ง ให้อีก ใช่ อีกทางหนึ่ง นี่คือปุ๋ยเนาะ ใส่อีกตัวเดียว นะ แม่ง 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 อันดี อันดี มันไม่เห็น หางใหม่บ่ เดียว โกเกย ตัวเดียว ถม ก็สวยงามแท้ สวยโปมหรือสวยจีนูน สวยจีนูนเนาะ เนาะ โอ้ย ฮูจงปุงอยู่ มันสิจังใดนี่ เบิ่งก่อน หัน หายจกเบิ่ง เอ้ย คือเลิกแท้ เลิกแล้วดิน ปาด มื้อนี้ขุดปัดฮูกะปูเลยจ้ะ เลิกขาศอกนี่ แม่น ดิ เห็นแล้ว สอง สอง หายสอง สอง หาย โอ้ย มีฮูไปอีก โอ้ย ตัวเดียว ตัวเดียว จะวิ่งขุดง่ายแฮงเลย เพราะว่าสิอยู่บ่หลายปานใดเนาะ อยู่บ่ค่อยหลาย มันเป็นโพรงคือตอนดินแห้ง อุ้ย โอ้ย นาน สับถือ สับถือ อุ้ย นั่นนี่ตัวหนึ่งขึ้นไป สองบ่ จ้ะ สอง สอง หนึ่ง สอง ระวังขี้ดินให้ดีๆ นี่ เขาตากล้องถือ นี่สองตัวจ้ะ ตัวใหญ่หน่อยหนึ่ง ตัวใหญ่ ไข่เต็มท้อง โอ้ย หลายครับ โอ้ย หนูบ่อึดเลย โอ้ย หลายแฮง ขุดเป็นวิน ขุดเป็นวิน หลายจนได้เหือกเนาะ ค่ะ นี่คืออุปสรรค ไม่เป็นไร นี่ มันจะหนุนหนา น่าน ได้จ้อย เออ อยู่บ่ลึก มันอยู่ติดหักไหม ได้เพิ่นลงแต่บ่ลึกก็บ่ลึก ไม่นะ ตัวเดียวนะ ได้ลงลึกก็ลึกจิบ โอ้ย ตัวเดียวอีหลี ผม มาอ่ะ กล้วยนี่ใหญ่อยู่ นี่ต้นที่อยู่ต้นไม้จังซี่นี่ หลายต้น นั่น นั่น เห็นบ่ ตื่นๆ เลยจ้ะ นี่ นี่ อัน นี่เพิ่นอยู่ต้นไม้ นี่คือหลายต้นที่ลงหลาย แม่น ลูกใหญ่ ตัวใหญ่นะ มันเป็นมือนั่นนี่ โอ้ย อุ้ย นี่ นี่ นั่นดิ สาม สาม สี่ สี่ เอา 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 จักตัว ไหน สี่ สี่ มีห้าบ่ ห้า ห้า เอาละครับพี่น้อง นั่น ว่าแล้วทำไมหลายจังซี่ ปุ๊บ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  เข้าไป ข้างในอีก เข้าไปข้างล่างอีก นี่ โอ้ ตัวใหญ่แฮง เอ้ย นี่ ไข่เต็มท้อง เอา ห้าแล้ว ลุ้นหกบาดนี้ นี่ นี่ หก อัน มีเจ็ดบ่ มีเจ็ดบ่ เจ็ด เจ็ด เอา พี่น้อง แปดบ่ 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 แปดบ่มา โอ้ย แปดบ่มาอีหลี แปดบ่มา โอ้ ได้เจ็ดก็ยังดี ได้เจ็ด ตกถุง ตกถุง ไปเลยนี่ อุ้ย เลิกครับ ว่า โอ้โห ก็เลิกแฮง กะปู ดินเพิ่นโลม เห็นบ่ เดี๋ยวเบิ่งก่อน โอ้ย โอ้ย ได้แล้ว ได้แล้ว ได้บ่ หนึ่ง อยู่ข้างในอีกมี จับถืออยู่ เฮ้ย นี่ สอง สองจ้ะ อุ้ย เลิกแฮง อีกบ่ มีอีกอ้าย เอา สาม นั่น นั่น สาม ผม ผม นี่ แม่นเอาออกไปแล้วบ่ บ่นะ ลงใหม่อยู่แหละ ให้ ให้ โอ้ นี่ดิ เกิด แต่น้อย แม่นดอก ตัวใหญ่ด้วยครับ ให้ ตกเลิกบ่ พุ้น ผ้าหักใหม่ทั้งไตพุ้น พุ้น ตกเลิกอีหลี เอ้ย บ่ได้เถอะ หน่อย ปาด ข่อยนูนพี่น้อง หลายคักเลย มีแต่ข่อยนูนเลยครับผม พุ้น มีแต่ข่อยนูนเต็มเลย ฝนตก ของสาวเดือน เป็นขุดใหม่ติ ผัดข่อยใหม่ ข่อยใหม่ ก่อนฝนสิตกนี่ ฝนสิบ่มีข่อยขึ้นจังซี่เด้อครับ เป็นฮูลง สามฮู หนึ่ง สอง สาม สามโตแท้ ฝนตกมาก็สิเอายากแหน่จักหน่อย มาจักหน่อยล่ะ ยากเลยแหละ แต่ว่าดินนี่ เอาดินนี่ขุดง่ายค่ะ ขุดง่าย แต่สิอยู่ลึก แต่คนอยู่ลึก หาทางมันไปยาก แม่น นี่ หากใหม่ ไหบ่เป็นถ้ำคือวังดินแห้งเด้ ไห บ่เลย ไห ไหแม่งเลย โอ้ย เอาให้พอป่ะ นี่ดิ นี่ดิ หนึ่ง ไห ต้องรอให้ดินแห้งเนาะ จ้ะ ดินแห้งสิเอาง่ายกว่านี้ โอ้ คุณเด็ก ตามตรงเลย อันนี้ โอ้ย ตัวเดียวนะอ้าย ตัวเดียว ตัวเดียว เกยตัวเดียว โอ๊ย มันเล็กเลย งูไปเสียบๆเลย โอ้โห ไม่ใส่บ่ สิอยู่บ่ เหงาไงนะ เหงาใหม่ไง เห็ดปวกคือสิหลายเนาะ บ้านเห็ดปวกหลายแท้ ปวก ปวกหางนี่ หักไป พุดระยะใหญ่เลยเนาะ เด้อ เจียงหยังเอ็ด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  แม่น บ่ได้ตดได้ มันก็บูด ไห้ ใช่ คือมีดนี่ เห็นแล้ว อันละบ่ นี่ ตัวนี้แล้ว ไห้ หนึ่งตัว เอาที่อยู่นี่ พูดยาก ไห้ ตัวที่สอง ตัวที่สองมาบ่ บ่เห็น มา มา ตัวที่สองมาอยู่ ตัวที่สาม ถ้าหากไม่ ตัวที่ เอ้ย เด่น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  อู้ สมควรลุงหิมอยู่ สมควร ควรสี่ห้าควรอยู่รวมกันเลย เบิ่งได้พุ่มใหม่เพิ่นหนาเลยค่ะ เพิ่นลงนำกันเลย บ่แม่นต้นเดียวหน่อยเนาะ สี่ห้าต้น ไห้เมื่อจอยไป โอ้โห หลุดดีกว่า อุ้ย ปากใหม่จอย ได้ เห็นอยู่นะ แม่น ปูน เห็นขาไล่ไตอยู่ ย่านซับกับพ่อปะนะ หากไม้ บ่เห็น ถือหากไม้จอย หากไม้ โอ้ ปล่อย นี่ ได้สามตัวแล้วจ้ะค่ะ โอ้ หนึ่ง หลายอยู่นี่ ขาหากไม้ หากไม้ ไป ทุ่ม ไปหูไม้ จ้ะ นี่ เห็ดปวกไก่น้อยขึ้น ขึ้นเสย โอ้ นี่จ้ะ โอ้ นะ โอ้ แสดงว่าต้องมีข่าวดีเร็วๆ เด้อแบบนี้ นี่จ้ะ โอ้ ดอกใหญ่อยู่ค่ะ โอ้ย เบิ่งมือสาวเดือนกุดแมง สิหายคัก นี่จ้ะ โอ้ นี่ค่ะ นี่ ถึกเด้ โอ้ อ่อนเอา คนที่ตก แม่นบ่ ถือเด้อ ตาถือโคตรแม่ เอาเลย ไหนล่ะ เห็นบ่ น้ำโหทัน โอ้ เห็นอยู่ นี่ เด็กโต ตัวเดียว ตัวเดียว ตัวเดียวจ้ะ โอ้โห โอ้ ขุดถึงเลยตื่นๆ นี่ เนี่ย เห็นบ่ ฮะ ขุดตื่นๆ อยู่มันยังอยู่เดอะใหม่พุ่นนี่ เอ้า คือได้เสย แสดงว่าคนเพิ่นมาอยู่เนาะ เพิ่นอยู่ทั่วเนาะ เนาะ บ่แม่นขวยเด้นี่ ทางนั้นพอมันว่าจังได๋บ่หั่น เฮ็ดขวยอ้อมต้นไม้ใหญ่ๆ สิหลายต้นหลายตัวหลายฮู เก็บไว้ก่อน มันสิบ่อยู่ซั่นบ่ สิล่ะพี่น้อง อุ้ย เมื่อยก็ไปเรื่อยๆ เนาะ ขุดนำเซานำไปซั่นติ เฮ็ดจั่งใด๋ ถ้าบ่มีปลาหาจั่งซี้ล่ะพี่น้อง เรื่องเหงื่อนี่บ่ต้องห่วง ลำบาก ไหลผ่านน้ำ โอ้ย เอาวะ เห็นอยู่จ้ะ ลึกขนาดนี้ กะปู จกฮูกะปูเอาโลดจ้ะ นี่ นี่ แต่ว่ารับประกันไข่เต็มท้องเด้อค่ะ สำหรับมื้อนี้พอบ่ค่อยหลายเนาะ ขวยน่ะ ผู้หนึ่งสิบ่หลาย ขวยหลาย แต่ฮู ขวยหลาย แต่ว่าฮูบ่หลาย เนียน โตหลาย เพราะว่ามันอยู่ลึก ออกจากป่าแล้วเด้อค่ะ ฮะ โอ้ มันสิออกจากป่า พ้อฮูใหญ่ ไหน ลองเบิ่ง ลองเบิ่งอีก จักขวยสองขวย อุ้ย เมื่อยแฮง จะเป็นลม ง่าย ขุดง่ายก็พอเอาอยู่ ขุดถืกหากไม้ติ มันขวยยี่โปมเหรอบ่ นี่เหรอบ่ แม่งอีก แม่งอีก นั่นเด้ โอ้ย ตื่นเอง นี่ ตัวเดียว ไป ไปเบิ่งผลงานเฮาเด้อค่ะ ผลงานสำหรับมื้อนี้เด้อครับผม ก่อนกลับบ้านพี่น้อง นี่ เกือบเต็มถังคือเก่า แม่นจ้ะ งานการงานสร้างนะ ก็อีกสอง EP เนาะ สอง EP เด้อครับผมนี่ ทั้ง EP 1 EP 2 ครับผม รวมกันเนาะ ได้เกือบเต็มถังพี่น้อง เหลือน้อยหนึ่ง เมื่อยก่อนแล้วล่ะ ตัวนี้ นั่นก็เอาอยู่นะ โอ้ย โอ้ย ออก ไป เมื่อยแล้ว หากลับบ้านก่อนเนาะ ค่ำแล้วเนาะ ค่ะ พี่น้องกลับบ้านแล้วครับผม ไปพ้อกันใหม่คลิปหน้าครับผม ขอบคุณทุกกำลังใจ ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ทุกการติดตามครับผม คลิปหน้าพ้อกันใหม่ครับ สวัสดีครับ สวัสดีค่ะ